మనలో చాలా మంది అయితే ఒక మంచి హెయిర్ డ్రైయర్ కోసం అయితే ఖచ్చితంగా చూస్తుంటారు. బట్ ఎంత వాట్స్ తీసుకోవాలి, ఎంత ప్రైస్లో తీసుకోవాలి, ఏ బ్రాండ్లో తీసుకోవాలని ఆలోచిస్తుంటారు. సో అలాంటివి అయితే ఒక బెస్ట్ అమెజాన్ నుంచి అయితే బెస్ట్ 3 హెయిర్ డ్రైయర్స్ అయితే నేను సజెస్ట్ చేస్తాను. ఒకసారి అయితే చూడండి. ఫస్ట్ వన్ చూసుకుంటే అయితే అర్బన్ నోవా బ్రాండ్ నుంచి ఈ హెయిర్ డ్రైయర్ ఒకసారి చూడండి. దీని రివ్యూస్ చాలా బాగున్నాయి అండ్ చాలా మంది తీసుకున్నారు. ఒరిజినల్ ప్రైస్ చూసుకుంటే మాత్రం 999 ఉంది, బట్ మనకు ప్రెసెంట్ అయితే 684 లో అవైలబుల్ ఉంది. ఒకసారి అయితే చెక్ చేయండి. అండ్ సెకండ్ వన్ చూసుకుంటే అయితే ఫిలిప్స్ నుంచి ఈ హెయిర్ డ్రైయర్ ఒకసారి అయితే చూడండి. సేమ్ దీని కూడా రివ్యూస్ చాలా బాగున్నాయి, రేటింగ్ కూడా చాలా బాగుంది. ఒరిజినల్ ప్రైస్ చూసుకుంటే అయితే 1100 వరకు ఉంది, బట్ మనకు ప్రెసెంట్ అయితే 646 లో అవైలబుల్ ఉంది. ఒకసారి అయితే చెక్ చేయండి. అండ్ థర్డ్ వన్ చూసుకుంటే అయితే హ్యావెల్స్ అనే బ్రాండ్ నుంచి ఈ హెయిర్ డ్రైయర్ అయితే ఒకసారి చెక్ చేయండి. ఒరిజినల్ ప్రైస్ చూసుకుంటే 14-15 రూపీస్ ఉంది, బట్ మనకు ప్రెసెంట్ అయితే 799 లో అవైలబుల్ ఉంది. ఒకసారి అయితే చెక్ చేయండి. సో ఈ 3 హెయిర్ డ్రైయర్ లింక్స్ అయితే నేను ఇక్కడ అవైలబుల్ లేకపోవచ్చు, మన టెలిగ్రామ్ లో అయితే ఖచ్చితంగా అవైలబుల్ ఉన్నాయి. ఒకసారి అయితే వెళ్ళి చెక్ చేయండి. రివ్యూస్ కూడా చాలా బాగున్నాయి, నేను చెప్పాను కాదు, రివ్యూస్ కూడా ఒకసారి చెక్ చేయండి. నేను కూడా ఇందులో ఏదో ఒకటి అయితే చూస్ చేసుకుంటాను, చాలా మంచిగా ఉంది. అండ్ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని కొంచెం సపోర్ట్ చేయండి. థ్యాంక్ యూ. బిలారే అబ్బాయి.